তুই আমাকে বারণ করার কে রে শয়তান? হ্যাঁ, তুই আমাকে আটকাবি? আমাকে আটকা দেখি, খুন করে ফেলবো তোকে আমি। প্রতিশোধ নিতে আমি ওকে খুন করবো। আজ আমি ওকে খুন করে ওর রক্ত খাবো, তবেই আমার আত্মা শান্তি পাবে।
আমাকে বারণ করার কে রে শয়তান? আমি। 我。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  我。 আমি।我。 我。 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 我। 我。 我। 我。 我。 আমি